過再講啊，姑爺係小姐教出來个囉，敢毋記得？ 講得有理。姑爺厲害，我家小姐更加厲害。 當然个囉，該係我家小姐聰明伶俐啊！古早人講个，該頑鐵放火爐邊，焙就焙紅咧。小姐肚中个墨水啦，分姑爺一半，就做得過帳个嘛。 哦，無毋著啦。該壞消息呢？ 哎呀，姑爺打毋見忒咧。 哈？毋見忒咧？難道係分萬歲招駙馬留到宮中啊？ 你講這老故事咧，假使係做駙馬，相爺在朝中，自然就會知啊。 有影吼。那無咧？ 𠊎偷偷摎人講哦，聽講啊，金榜告示貼出了後，姑爺就在京城毋見忒囉。 哈？你仰會恁清楚啊？ 哎呀，祖先老爺聽講，小姐愛嫁分王俊个打魚郎，私下吩咐𠊎去打探王俊姑爺。 王俊姑爺，你𠊎都盡熟識佢，何必再查？ 你就毋知咧，這係老父親个心思啊！老爺吩咐，故所𠊎一來查王俊姑爺，二來查朝頭个人，這個秘密个事情還盡無閒哦。 哦。該相爺到今日都還毋知，王俊姑爺就係厥个救命恩人朝頭囉。該你仰知姑爺在京城毋見忒啊？夫人知情無啊？ 夫人交代𠊎愛保守秘密啊，𠊎做毋得講啦。 唉哉，哦，枉費你𠊎兄弟一場哦，無那意思啊。再講一息息，慚愧慚愧啊。 好啦好啦，𠊎就講一息息咧，你聽得。老爺開嘴𠊎當猜，毋敢三哀又四哀，合店情過千百回。唉，七轉八彎，街巷行遍就無彩。歸日親像个老鼠肚枵無白食，又腳跛跛。 該又仰般咧啊？ 不見人影啦無底啦無底。相爺來，相爺來。 未識王俊真面目，以梗在後苦老夫。 相爺。 今晡日恁無閒，先落裡𢯭手。 遵命。 治國安邦，係千頭萬緒，老夫𠊎係迎刃而解。無想到，尋个當个王俊恁費功夫啊！難道佢囥起來不成？唉，都怪𠊎驕傲个妹仔，這下弄假成真，一時仔就無顧到𠊎个心情啊！恁堵好，打早家燕來報，該京城消失个新科進士王俊，今晡日會登門摎我妻祝壽。既然當王俊懸梁見書不見你，𠊎今晡日就先來會會這个進士王俊。 新科進士王俊到。 有請。學生張王俊拜見相國大人。 你，係你，曹操，曹操就係進士王俊。 學生正係。 來來來，請坐。 請坐。 來人啊，兜茶來。 多謝大人賜茶。 這擺有戲好看了。 辭過你一別，老夫後來派人尋你，就尋無，無想到在這會堵著你。 相國有所不知，學生準備科考，日來打魚，夜來鼓珠苦讀，無閒洎杈，夜半正得上岸休息，故所難尋嘛。 原來如此，毋過舊年一別，你江上救了老夫，如今煞在京城高中進士，果然毋係一般个打魚後生家。人講人強志不強，難得，難得啊！ 承蒙相爺厚愛。 欸，奇怪，恩人為何金榜題名了後，有現成个官好做，煞辭官毋做啊？ 大人，人各有志，𠊎毋係為著做官啊。 哦，既然你毋願意做官，進京考試為著何來啊？ 學生借春闈之時，一來考驗自家修養，二來麼？ 啊，好好好，你有難言之隱，也就罷了。若个考卷，𠊎係看過，可謂清新爽朗，自然天成。 相爺誇獎了，多虧家中娘子指點，王俊比起佢，少講也差悟空一隻筋斗，108000里。 哦，有這般个奇女子，果然石破之間有芝蘭玉樹，九州之域有麟鳳龜龍啊！ 多蒙相爺厚愛。若係大人無棄嫌，改日𠊎正帶𠊎娘子前來拜會。 哦，一言為定了。毋過，恩人今日過府前來，定有要事吧？ 這，學生啊，確實有一事情相求。 哦，麼个事情請道具詳啊？ 只驚此事會難為相爺。 欸，恩人講麼个難為？來，但說無妨。 敢問相爺，令愛離府了後，相爺可曾見過佢啊？ 這，既然你問起，𠊎就照實摎你講，你可知，該玉珍就係𠊎个妹仔啊！唉，都怪這个妹仔分𠊎掌慣勢咧，這擺摎𠊎發去出嫁，已經一年無見，年深月久，老夫思思念念，也識派人去尋，並無消息，正想愛摎你探聽，你就問起咧。 學生還記得，舊年啊，相爺在江邊荒灘也問過𠊎呀。 係呀，𠊎个妹仔非常个硬頸，日頭再苦，強頸佢呀，也毋會回頭。唉。到天啊，公啊，天地相公啊！是啊，八一冤家愛萬千來種種，種相冤難啊，冤啊！相冤難冤，心掛牽啊！相爺啊，表冤啊，飄飄花。神木花，送啊苦海愁思啊。心安安中。頭起啊，頭落啊。一寸難，求啊，往事何必談？九段冲春寒。春寒到一水之光。水愛清清水通通。夜半心事緊緊想，託人講情把面皮放。已經腳也腳咧，發也發咧，相爺胸懷神州眾百姓，讓你任性又何妨啊？ 切！罷了！望春原來啊，順理成章啊，殺恨老夫一片無。啊，養女人心又何妨？ 這，罷了。恩人說得有理，老夫心有戚戚，毋知做得拜託你，請𠊎个妹仔回轉屋下無？ 相爺愛女之心，這般明顯，學生自當效力。啊！哈哈哈哈哈哈！ 家內之事，見笑了。 夫人到。聽到鐘聲安好喜，開心上床正適宜。老爺。 夫人，你來得真好，來，見過老夫个恩人。 王準！哎呀，比起往日又瘦咧。 見過夫人。 夫人，你見過王準？ 何止見過，𠊎也還盡熟事。 夫人，相爺愛王準出面講情，這令愛回家。 老爺，可是當真？ 嘿，當真不假，不知夫人意下如何啊？ 這身歡喜都來毋掣咧，妹仔，妹仔啊！老爺，你看，麼人轉來咧？ 參見父親。 妹仔啊，仰會變到又烏又瘦啊？欸，你啊，莫非係？ 係父親个外孫。 哎喲，老爺，你啊，還有幾多个像這官人？ 欸，你呀，仰般不見婿郎啊？ 岳父在上，小婿拜見。 欸，毋著啊，你係正是王準啊！ 父親，王準只有一個。 真是大膽！你也敢聯手來戲弄老夫，來人啊！正是王準，逐出去！ 小婿多有冒犯，還請岳父原諒。 原諒啊？已經咧，真經愛摎𠊎譴死係無啊？ 老爺，看在細人个面子上，就饒佢這擺。 唉，老夫只不過代自家出一口氣，婿郎，你實在亂來，恁樣戲弄老夫。 請岳父原諒。 真是不可看輕這兜个後生人，莫怪哦，𠊎个玉珍甘願替你清貧度日。 好咧好咧，今天乃是夫人个壽誕之日，𫣆兜祝福老爺夫人福祿壽喜，延壽綿綿。 恭祝母親 福壽綿長。 講得好，一家團圓，人生應當如此。 風水明月映千年，花開花落頃刻間，人生在世最難得，同甘共苦同心願，同心願，心有靈犀神仙見。